އަޅުގަނޑަކީ ޒުވާނުންނާ އެކުގަ ވެސް މަސައްކަތް ކުރެވޭނެ. މަސްވެރިންނާ ދަނޑުވެރިންނާ އެކުގަ ވެސް މަސައްކަތް ކުރެވޭނެ. އަދި ހަމަ އެހެންމެ ރާއްޖޭގެ އިތުރު ފަންނުތަކުގެ މަސައްކަތް ކުރައްވާ ބޭބޭފުޅުންނާ އެކު ވެސް މަސައްކަތް ކުރެވޭނެ މީހެއް. ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑަކީ އައްޑޫއަށް ނިސްބަތްވާ އައްޑޫގެ ދަރިއެއް. ދިވެހި ރާއްޖޭގެ މި ކުރިއަށްދާ ރިޔާސީ އިންތިހާބުގަ އެމްއެންޕީގެ ރިޔާސީ ކެންޑިޑޭޓާ އެކުގަ، އެމްއެންޕީގެ ރިޔާސީ ކެންޑިޑޭޓުގެ ރަނިން މޭޓެއްގެ ގޮތުގަ އަޅުގަނޑު މި ނިކުމެ މިހިރީ. އަޅުގަނޑަކީ ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރި މީހެއް. ތައުލީމީ ދާއިރާގަ ޓީޗަރެއްގެ ގޮތުން، ޑެޕިއުޓީ ޕްރިންސިޕަލެއްގެ ގޮތުން، ލީޑިން ޓީޗަރެއްގެ ގޮތުން، ޕްރިންސިޕަލެއްގެ ގޮތުން މަސައްކަތްކޮށްފަ ވާނެ. އަދި ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ އެކި އެކި ކޮލެޖްތަކާ، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީއާ، އެހެނިހެން ޔުނިވަރސިޓީތަކުގަ މަސައްކަތް ކުރެވިފަ ވާނެ، ޕާޓް ޓައިމް ލެކްޗަރާގެ ގޮތުގަ އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް. އަޅުގަނޑުމެންނަށް އިތުބާރު ކުރައްވާ އެމްއެންޕީގެ ރިޔާސީ ކެންޑިޑޭޓް ނާޒިމްއަށާ އަޅުގަނޑަށް ތިޔަ އެންމެ ބޭފުޅުން މިފަހަރު ވޯޓު ދެއްވާ. ނާޒިމް 2024.